అందరికీ నమస్కారం అండి. అవననుష ఛానల్కి స్వాగతం. మీరందరూ బాగున్నారా? నేను మీ అనుషని మాట్లాడుతున్నాను. ఇవాళ వెయింగ్ మెషిన్ని అన్బాక్సింగ్ చేద్దామనుకుంటున్నాను. ఆ వెయింగ్ మెషిన్ కూడా ఏం అన్బాక్సింగ్ చేస్తారు అని అనుకోవచ్చు. ఇందులో 2 కారణాలు ఉన్నాయి నేను చేయడం వల్ల. ఒకటి ఏంటి అంటే, నాకు ఇదే వెయింగ్ మెషిన్ అమెజాన్లోను కానీ, ఫ్లిప్కార్ట్లో కానీ, ఆన్లైన్లో కానీ అంత తక్కువకి కనిపించలేదు. బయట నాకు తక్కువకి కనిపించింది. నేను అందుకని బయట తీసుకున్నాను. నేను మామూలుగా బయట తీసుకొని ఆన్లైన్లో ఎక్కువ పర్చేస్ చేస్తాను. ఇంకొకటి, ఇది ఓపెన్ చేసుకున్నప్పుడు ఇది ఎలా వాడాలి ఏంటి అని నాకు కొంచెం అనుమానం వచ్చి కొంచెం వెతుక్కుని చూసుకుని ఇలా చూసుకున్నాను. అప్పుడు అనిపించింది, ఈ ముందర నిజంగా నేను కూడా అనుకున్నాను, దీన్ని కూడా ఏముంది, దీనికి అన్బాక్సింగ్ కూడా ఏం పెట్టాలి ఏంటి అని అనుకుంటూ ఉంటాం. కానీ అన్నీ మనకి తెలిసిన ఒక్కొక్కసారి ఏంటంటే కొంచెం ఆ పరిస్థితిలో కొంచెం ఏం చేయాలి అని అర్థం కాని ఒక సందిగ్ధమైన ఒక పరిస్థితి ఉంటుంది. నేను ఇది వాడడానికి మీరు వీడియో మొత్తం చూస్తే మీకు అర్థమవుతుంది. నాకు అసలు తట్టనే లేదు. నేను దాదాపు ఒక 5 నిమిషాలు కొట్టుకున్న తర్వాత నాకు బుర్ర పనిచేస్తుంది. ఆ తర్వాత నేను ఇది పెట్టుకున్నాను. ఆ తర్వాత నేను వాడాను. అందుకోసం అని చెప్పి నేను చేస్తున్నాను. దీని మీద ఏంటి అంటే, ఇది ముందర బ్యాటరీ ఉంది. ఆ బ్యాటరీది ఓపెన్ చేసి అక్కడ ఆన్ అని ఉంది. అక్కడ మనకి 3 ఉన్నాయి. నాకు ఇక్కడ ఆన్ ఆఫ్ ఉన్నాయి. అంటే ఇది ముందర ఆన్ అయి ఉండదు. తర్వాత మనం దీన్ని ఆన్ చేసుకోవాలి. ఆన్ తర్వాత కేజీస్లోనా గ్రామ్స్లోనా ఎందులోకి వెళ్ళాలి అని ఉంటాయి. ఇక్కడ తర్వాత ఇక్కడ మనకి రాడ్ ఉంది కదా, ఇవేంటి అంటే స్టాండ్ కూడా చాలా బాగుంది. చాలా డెలికేట్గా కాకుండా, ఎందుకంటే ఇది గ్లాస్ మెటీరియల్తో చేసిన వెయింగ్ మెషిన్. ఈ గ్లాస్ కొంచెమన్నా మనకి ఈ ఇవి కనుక బరువు ఆగకపోతే పగిలిపోతుంది. అందుకోసం వాటిని చాలా బాగా స్టిక్ చేశారు. ఇదిగో నేను చెప్పాను, నాకు బుర్ర నిజంగానే తట్టగా నేను ముందర నిజంగానే అసలు ఏదో ఆలోచిస్తూ నేను ఆన్ చేస్తాను కదా, వచ్చేస్తుంది కదా అనుకుని ఆ కుండ పెట్టాను. ఆ కుండ పెడితే రావట్లేదు, ఇది పనిచేస్తుందా పని చేయట్లేదా అని అనుమానం వచ్చింది నాకు. లేదు, కుండకి తక్కువ బరువుకి అది రాదు అని మళ్ళీ ఒకసారి ఆన్ చేశానా, ఆఫ్ పెట్టానా, కేజీలో పెట్టానా, ఆఫ్లో పెట్టానా, ఆన్లో పెట్టానా, ఇంక ఇందులో పెట్టానా ఒకసారి మళ్ళీ చెక్ చేసుకున్నా. ఇంకొకసారి చూసుకుని మళ్ళీ ఈసారి 2 కుండలు పెట్టాను. కుండలు కాదు, ఇది బరువు ఎంతవరకు తీసుకుంటుందో అంతవరకు తీసుకుంటుంది. దాని తర్వాత మళ్ళీ ఒకసారి ఇక్కడ ఒక స్టిక్కర్ లాంటివి ఉంటే కనుక దాని తర్వాత మళ్ళీ వాటిని కొంచెం జాగ్రత్తగా గమనించి ఒక 5 నిమిషాలు అయిన తర్వాత అప్పుడు కొంచెం అర్థమైంది. ఇప్పుడు మళ్ళీ చెక్ చేసుకుని ఇప్పుడు చదువుతున్నాను అనమాట. అక్కడ ఆపరేటింగ్ ఇన్స్ట్రక్షన్స్ ఉన్నాయి. ఏంటి అంటే, మనం దీనిని ఎలా వాడాలి ఏంటి అనేది ఉంది. దీని మీద మనం వెయింగ్ మెషిన్స్ అంటే జిమ్ చేసుకుంటాం కదా, జిమ్ చేసుకునే లాంటివి రాడ్స్ కానీ, తర్వాత లేకపోతే హెవీ మెటల్స్ కానీ అవి మనం పెట్టకూడదు. అలాగే ఇది ఆపరేట్ చేయడానికి ఏంటి ఆపరేషనల్ ఇన్స్ట్రక్షన్ అంటే, అసలు ముందర ఫస్ట్ వెయింగ్ మెషిన్ని ఆన్ చేయాలి. ఆన్ చేసిన తర్వాత ఒక 2 సెకండ్స్ కానీ ఒక 3 సెకండ్స్ కానీ ఆగాలి. ఆగిన తర్వాత మనం పాదాలు పెట్టాలి. ఇది కేవలం మనిషి వెయిట్ చేసుకోవడానికి మాత్రమే ఉపయోగపడుతుంది. మనం వేరే ఏ ఇతర వెయిట్ చేద్దామని, ఎందుకంటే ఇందులో కేజెస్లో మాత్రమే వస్తుంది. మనం వంటిట్లో వండుకునే వస్తువులకి అవి ఎన్ని గ్రామ్స్ ఏంటి అనే కొలతలు ఉంటాయి కదా, ఆ కొలతలు ఇచ్చేది వేరు. ఇది నేను ఈ కుండ పెట్టాను కదా, ఒక కుండ 2 కుండలు ఇవి చాలా తక్కువ అనమాట. వీటిల్ని కేజీస్లో చూపించలేదు కాబట్టి ఇప్పుడు నాకు వెతుక్కుని మళ్ళీ ఒకసారి చెక్ చేసుకుని ఇప్పుడు నేను మళ్ళీ పెడతాను. 2 కుండలు కూడా నేను పెట్టాను. ఇది కుండలకంటే కనీసం ఎంతో కొంత వెయిట్ వస్తుంది కదా అని నేను అనుకున్నా. కానీ గ్రామ్స్లోను మిల్లీగ్రామ్స్లోను ఉంటాయి కాబట్టి ఇది కేజీ మాత్రమే వెయిట్ వస్తుంది. అందుకోసం నాకు ఒక కుండ పెట్టినా ఇలాగే 2 కుండలు నేను పెట్టాను. 2 కుండలు పెట్టినా నాకు వెయిట్ రాలేదు. ఎందుకంటే 2 కుండలు కలిపి కూడా మనకి 1 కేజీ వెయిట్ ఉండదు. అందుకోసం దీనికి మనకి వెయిట్ రాలేదు. ఇది కేవలం మనిషి వెయిట్, ఒక హ్యూమన్ బాడీ వెయిట్ చేసుకోవడానికి, వెయిట్ క్యాల్కులేట్ చేసుకోవడానికి మాత్రమే మనకి ఇది ఉపయోగపడుతుంది. మనకి కిచెన్లోకి మనం వండుకునేవి ఎన్ని గ్రామ్స్, తర్వాత 250 గ్రామ్సా, లేకపోతే ఎంత క్వాంటిటీ వేసుకున్నాము ఏంటి, కూరలు ఎంత క్వాంటిటీ వేసుకున్నాం, అవన్నిటికి అది కిచెన్కి సంబంధించిన వేయింగ్ మెషిన్లో మాత్రమే వస్తుంది. ఎందుకంటే అది గ్రామ్స్లోను మిల్లీగ్రామ్స్లో కూడా చూపిస్తుంది కాబట్టి. ఇప్పుడు ఇది కేవలం కేజెస్లోనే చూపిస్తుంది కాబట్టి ఇందులో 1 కుండ పెట్టినా 2 కుండలు పెట్టినా ఇలాగా కుండ కంటే తక్కువ అంటే 1 కేజీ కంటే తక్కువ ఏది పెట్టినా ఇది రాదు.
ఆ విషయం నాకు నిజంగానే తట్టల. కొంచెం ఆలోచించి ఇదిగో అందుకే ఈ వీడియో చేయడానికి కారణం కూడా అదే. ఈ 2 కుండలే పెట్టాను. 2 కుండల్లోనూ నీళ్లు పోసి కూడా పెట్టాను. అయినా సరే రావట్లేదు. ఎందుకు రావట్లేదు? ఇది పని చేయట్లేదా అని కొంచెం సందిగ్ధ పడ్డాను. కానీ లేదు, అన్నీ కరెక్ట్‌గానే ఆన్ చేసి కరెక్ట్‌గానే చేశాను. సరే ఈసారి ఏం చేద్దామని చెప్పి నేను వేయింగ్ మెషిన్ నా వెయిట్ నేను చూసుకున్నాను. నా వెయిట్ నేను చూసుకుంటే అప్పుడు కనిపించింది. నాకప్పుడు అర్థమైందనమాట. ఇందుకోసం చేస్తున్నాను నేను వీడియో. ఈ కిచెన్‌కి సంబంధించిన వెయిట్‌వి వేరుంటాయి. మనకి మనిషి హ్యూమన్ బాడీకి వెయిట్ క్యాలిక్యులేట్ చేసేవి వేరుంటాయి. అది అంటే నాకు తెలిసినా నాకప్పుడు గుర్తు రాలేదు. అప్పుడు మర్చిపోయాను. అందుకోసం నేను ఈ వీడియో చేస్తున్నాను. ఇదిగో ఎలాగ ఆపరేటింగ్ చేయాలి అని ఆపరేషనల్ ఇన్స్ట్రక్షన్స్, వార్నింగ్స్ అనేవి ఇక్కడ మెన్షన్ చేసి ఉన్నారు. మనం 2 పాదాలు జాగ్రత్తగా పెట్టాలి. ఏంటారంటే ఫుట్బాల్ లాగా, తర్వాత వేయింగ్ మెషిన్స్ అంటే మనం జిమ్లో చేసే ఏ రకమైన ఆర్టికల్స్ని దీని మీద పెట్టకూడదు. కేవలం మనుషులు 2 పాదాలు వాళ్ళు ఎక్కడైతే ఉన్నాయో ఆ రౌండ్ ఉంది కదా, ఆ రౌండ్ మీద మాత్రమే పెట్టాలి. లేకపోతే గాజు కదా, గాజు పగిలిపోతుంది. దాని తర్వాత ఆన్ చేసిన తర్వాత 2 పాదాలు ఒక ఇక్కడ మనకి రౌండ్ ఉన్నాయి కదా, ఆ కర్వ్ షేప్ దగ్గర పెట్టాలి. ఇంకా పైన పెట్టినా ఇంకా కింద పెట్టినా గాజు పగిలిపోతుంది. ఇంకొకటి, ఎప్పుడు జిమ్లో వాడే ఏ ఇతర వెయిట్స్ కానీ ఇంకా ఏ ఇతర ఐరన్ మెటీరియల్స్ కానీ మనం దీని మీద పెట్టకూడదు. అవి ఈ వార్నింగ్, ఆపరేటింగ్ ఇన్స్ట్రక్షన్స్.